कायटा बोले की ए नेरा दिदियान कायटा बोले की आमर कर मुनुत ओबरा बोलजु आके जिगा ओबरा बोलजु आरिटा कुबरा काली केलसी कुड़कुड़ी केलसी देखनी तू की इज्जत नहीं केंटा करी पाठ पड़े केंटा करी पड़े मु सत्य मिटेगी सत्य काय बाबू तुम्हारा दादा किसी मत खा लगी तो दाई ओबरा बोल मत आता जुआरी तारी अरे ओबरा जुआ केलसी ना बोलबे कुकड़ा का ले देसी ए बुबा कुकड़ा का जे ना बोलबे मरी जाय से कुकड़ा वाली ना केले हो तो भाई से कुकड़ा वाली नहीं से सतेगी सत्य काय ननी का बोली की ना तुमला पैसा उठा ले बाबू सुधा दाऊ ओए क्या किसने था 5 किस्ती सतेगी सत्य काय सब दाऊ का नहीं लाते पेटा लोग लिया थे टोगी का से पेन का काय काटा गेंदी बंदी हां এটা কোটা দিলা नहीं लाते जीविका कुकड़ा का के जाते रोजे मोटर बहुत बुढ़ा এটা কোটা দিয়েছি বল আপনি सत्य काय बाबू ने जीवने काय गेरेंटी आते के जीविका देबे देखा हो काती को जब हमने पाई दी रेगा रेगा जावन सतेगी जोग तो के जाना हां रेगा सामला सामगा मासी रोवा नहीं चित्रा नहीं काय गाजा हो हैं काय का बोले हो काय गाजा बोला सामला साबला सामला बाबा साबला रेगा सामला बोले चित्रा नहीं अरे रोवा नहीं जंदरी नहीं पदरी नहीं सबका मासी सांता गाता बोले काय का बोला पावर आते हो हाँ सिलाटी वाटे जीवित आहे ते कुकड़ा खाली एता सारू ओय सारू असं सिलाटी वाटे जीवू पैसा चिंता ना करा हो आम्हाला माहिती समुद्र डाउगाली ते गोटे मांडे एमदी गाती रे गोटा रे संपूर्ण मांडी रे छाडी लागते गोटकी मांडे असं असता मोठं असं येते ट्राया আমার 17 মানুষের বসিকে খিচুড়ি খেলে তোমার 17 মনে হয় আমার 17 মানুষের খিচুড়ি খেলে মহারাজ সব বড় প্রবর্তী লোক আমার সে একা লোক হ্যাঁ মনে মনে তাহলে তো রেগার লোক না রেগার লোক না এই বড় বসে দেখে দেখা হোক আমার শাস মানুষ তোমার সাথে এই এটা শাস তোর বাড়ি বাটে বাড়ি বাস মরি গলা রে মনে বাটে দেখলে নেই হোক
সব মরলো মরলো রেগা পানি পানি গলা লোকে পাইছি টেকা মারা আসো আসছি হ কুমড়া গালি দিবা কথা না দাঁড়া হ পুরো মিশালে কেন একলা লোক বিহু সুগ্রা মারা কোন কোন হাতে কি কথা সকারি আমি আসতে তোমার বন্ধ বন্ধু আইবার বলা আইছে আছে কি এটা তো নয় কোনাই ঘোলা কাই হেলা সিং সাথে কই দে তো হোকার বাটা মামা হোকার বাটা আইবি বলা কি আইবি বললা আমার বন্ধা আইছে বান্দা জানি টাকারে এই বান্দা ও বাবা এ বান্দা ইলে কাটছি হো ওই হো আসো আসো তো মারি না বান্দা বলতে রে নয় হো পবিত্র গলা সেটা নাই এ বান্দা মরিগলা আরে আমার বান্দা আছে ন আছে আইবি বলি বলা কি হো আইবি বললা হ আইছে গাই হো মারা না চাইবি তো বলিগলা রে গাই আইছে কি টাকালে ওই আইসি কেনটা তক চলে ঝাগবি हो হসরক যা हो जागले का है मारा आसोता देख देख मारला हो 370 वोल्टेज बड़ा वोट की 60 मारो नंबर कट करती है अंधी बट 60 बाबा रे माई जी मोर कई कर मगर मार 60 बाबा रे 60 में जला से हो वोट के मांडा तर लागले আয় মুই 60 বললা কে বিধবা কোট কাট করতে হো সেটা নয় হ এটা কাইটা তুই জানা কি হ এটা নরগিলু সতগি আরে নরগিলু বলে কাটা নরগিলু হ নরগিলু বলে কাটা হো নো জানাস কাটা বলে ভাই পুরটা কুর্তা কে আই না নরগিলু ও হো ওকে গিল্লা খাই এনে 60 বলে কাটা 60 ওলা 60 বলে কোট বলতে লিও নয় হ সেটা 60 ওলা এটা উমর গট পড়িয়া কান্না চলতা রায় বল পুছুম বাহ সেটাকে 60 সতগি হ্যাঁ হ্যাঁ কমই না ভগবা ভালা काय करबो और ए मोटी किया काय हला काय टान तिसरे मोटा के दारू जागले नाही बा चली काय ला भराई गेली दाबू मोटी किया बाबर दाबू तेरे बुआ का काल लिया दाबू नाही और कोई लगे तो दाबू काय तो मग दारू काय लागली है मग दारू काय लागली मोरायला जाला तो तू कुछ चोपी वाली चोपा तो कुछ दिली काय काय लागली तुझी दिली काय टाका चोबी करांनी तोर पेड़ी के कुछ दिलीस कोने उगडला सटा को तू एक उघडली नोनी ने जाणायला स्कूल जायला तोर पेड़ी के मुझे ऊपर छी भी नहीं टेंटा नाची काय का छी कुगड़ा खाली कोण करके जायत रहती दिन के पैसा उड़े नीचिस काय मोरी गला इटा तू नहीं है ए बे काय टा মই বিড়ি বাজি গাড়ি काय सकट मांग लिए थे नीति के ए पेट लुके ओ हे बे पेट एंटी जरा से मांगे तो मांग ली 500 लगा 1000 मांग ली ओदा मानुस काय दारू काटा मिली তোর ডালুকে নেওয়াটা নেলি আছে আমার বউকে দেলি আছে না कोण कम देली ती मोदी क्या এতে 19 বলের না সাজি काय टाका नाही रे 19
করবি নি কাই ঝগড়া করার আছে তোমার মায়েদের তোকে মনের তো ইচ্ছা মনুষ্যটা খাইবাস মনুষ্যকে দাঁড়া করে দেবাস বাবার চলো তোর মর্জি কে কইবা নি কাই মোকে আরে মোরটি কে না বল খাই আর কাইটা বলবি বড় বলবি তোকে বাবারে আরে বড় বড় বলা ও মাসে দিলা বড় বলা না করবা যাবি যে মর্জি কে বাস কুড়া বড় বলছি না কইবা এটা কাইটা মোকে বড় মারতে রিসাতে করে লুবি ঠেকি করে মারবি তো কাইটা করবি লুবি ঠেকি করে মারবি কাইটা বলবি দেখবি এটাতে মোকে বড় মারলে রিসান আছে তাতে দে বলছি না মর্জি কে দেওয়াটা দেবি রে নাচো না দে বলছি না দেওয়াটা তোরা দাবুত দেবি তোর বুয়াগার পাটা আনলুস তোর বুয়াগার পাটা আনি করে সমুদ্র যাত্রা উঠে রলুস আদি আমার তোর বন্ডগা দাবু দেওয়া আরে মোর ঘর সালসলি করে তুই ঘর রেখে আয়া মোর গেনিয়ালা কুতরি বাবারে মোর গেনিয়ালা কুতরি কাইটা বললি বাবারে খাইটা বললিস আপনি উল্টাই করে কথা হয়েছিল দেখলাস দিদিমন তোমরা মাইদের তোকের কথা লগাই মেশি আছে টন্ডে কাছে বললে তোকে সাত করে চারি রলাই মরনাও রেগাও বলি করে কুকুড়াটা উঠতে করে পিটি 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 করাই আইলিস বাদলি আরে কাবা সামরা হঠাৎ টপি আসবার বসতে না বুঝলুস তুই একা বস বুড়াইলিস নি বাবারে আই তোকে কোন বাটন তা কার কাছে টাইম আর মুই বসবো নাকি বাবারে বস বুড়াই দেবি দে বলছি না এটা কোনি দেওয়াটা দেবি মোকে উড়লে নো ঝগড়া না করলে দেবি আর ঝগড়া করলে নোকে নকরি বলি করে কেরে আপন আস্কুটি বাস্কুটি না করে ঝগড়া না করিস না করে ঝগড়া করলি বলে পরে লাগা কাই মরি দিবি বলি করে কইছিস ওই নকরি সভা করলি বলে বলালি না মিছা খাই তোরা আর কিরিয়া মর বুড়া দিলিয়া সাড়ে কেমা তোর কথা কেন উঠলাই আমার কথা গোটে মারিস কুকুরা দাম হয়েছে